สบายดี สบายดี สวัสดีจ้าพี่น้อง พามาเบิ่งคุณเสือง เพิ่นสิปลูกต้นกระเจี๊ยบแม่นบ่คุณเสือง คุณเสืองสบายดีพี่น้องแน่ๆ สวัสดี สวัสดีจ้า บอกก็บ่ถืก ติดลัวเนาะ เสืองสิปลูกต้นหมากกระเจี๊ยบจ้า ต้นกระเจี๊ยบได้มาแต่ไสนี่ สามคุ้มพุ้นเด้เนาะ มาแต่ที่ นี่พี่น้อง กระเจี๊ยบ กระเจี๊ยบที่ว่าลูกเขียวๆ นั่นแม่นบ่ หรือว่ากระเจี๊ยบแดง ลูกอันแหลมๆ นั่นแหละ แหลมๆ ที่ว่าเขากินกับน้ำพริกอีหยังหั่นบ่ แม่น ตัวมันเป็นอันนี่ ป้า วิธีปลูกต้นกระเจี๊ยบปะติ เสียดายเด้อถุง จีกอยู่แล้ว จีกออกจากถุงก่อน ฝังสิเลิกๆ จักหน่อย เพราะว่าอันนั้นเด้ เพื่อหดน้ำมันสิอันนั้น ดินยุบลง เพราะว่าเห็นแต่โคนได้นะ นั่นแหละ เยี่ยมมากเลย โอ้ย หม่องขวดจะก็เก็บออกในเด้อขวดหั่น จักเดือนนี่กะว่าเป็นหมาก ประมาณ โอ้ย คันมันงามมันบ่ฮอดเดือนเลย ฮะ คันมันงามก็บ่ฮอดเดือนเลย บ้านเฮาแม่นเอิ้นอันต้นส้มพอดีหั่นบ่ หรือว่าคนละอย่าง บ่ คนละอย่าง ส้มพอดีกับส้มพอดี ส้มอันกระเจี๊ยบ กระเจี๊ยบอันหนึ่งกับกระเจี๊ยบจนน้ำกินน้ำมันหั่นน่ะ น่ะ กระเจี๊ยบแดง อันนี้กระเจี๊ยบเขียว ส้มพอดีนั่นแหละ เขาเอิ้นกระเจี๊ยบอันกินน้ำ น้ำกระเจี๊ยบหั่นน่ะ บ้านเฮาเอิ้นส้มพอดี น่ะ ส้มพอดีกับพอดีส้มปะติ แม่น ใส่หลายก็ส้มพอดี ใส่น้อยก็ส้มพอดี ใส่น้อยใส่หลายก็ส้มพอดีคือเก่า โอ้ย ดินคือบ่ถมฮอดฮากคุณเสือง ป้า ยุงกัดแก้ม น่าจะฟ้องซะ ดินบ่ถมฮอดฮาก โง่ยได้แนวนะ จะขุดหลุมบ่เลิก น้ำบ่อยู่ เห็นบ่ มันพุ่งขึ้นมาคืน เซาะๆ เอาดินติ เซาะๆ เอาดินใส่ แถวอันปลายเท้าเจ้านะ เจ้าน้อยมื้อแลงก็ฝนตกใส่นี่ก็ติดดอก แม่นบ่ ดินแถวนี้ฝุ่นหลายเลยเนี่ย ดินปูดเนาะ แม่น เฮาเผาอันนั้นใบหมอกใบไม้พี่น้องเอ้ย พุ่น เอาบัดเผามันสิบ่ตายบ่ บัดนี้คันเผาอยู่นี่ เผายับไปพุ่นบัดติ เผาทีละหน่อย เหล็กแม่นบ่ บ่แม่น สายไฟ มันคือสีแข็งๆ ว่าสิติดบ่ แค่นั้นล่ะ ก็แนวว่าอันที่บ่หลายเนาะ อยากปลูกนั่นปลูกนี่ บ่จักอันผักอีตู่ บ่จักใบโหระพา บ่จักกะเพรา บ่จักต้นหอม เพิ่นว่า นี่ อยากปลูกอยากได้ บ่จักอันนั้น ไว้กินเฮานี่แหละ บักแข้ง ง่าย บ่จักบักพริก โอ้ย จิมันอยากปลูก บ่จักบักเขือ เฮาผัดบ่มีที่ บ่มีฮอดหม่องสิปลูก กิน เฮาก็ได้กินง่าย กินสบาย บ่ได้ซื้อ พี่น้อง คุณเสืองปลูกกระเจี๊ยบ พอแล้ว ใส่ซ้ำนี่ กดลงมาเนี่ย นั่นล่ะ หดน้ำมันก็เจือนนี่ ดินทางนี้เป็นผงๆ จั่งใดบุเนาะ คันว่าแข็งก็แข็ง แข็ง แข็งจนขุดบ่ลง มันเป็นดินงาม ไป เอาใส่ต้นใดอีกบัดนี้ พี่แล้วพี่วางพี่ นี่ นี่ก็ได้ นี่ นี่ หม่องล้อรถนี่ ใส่วางนี่ ใกล้กันบ่ โอ้ย ต้นกระเจี๊ยบอันนี้บ่ใหญ่ปานใดเด้ ปะแลดขึ้นมาก็เป็นหมากแล้วเด้ จะสิใส่หม่องใดซะ อันนั้นใส่หั่นก็ได้ แม่น แล้วก็ใส่พุ้น ใส่นี่ต้นนึง เดี๋ยวก็เอาใบอันนี้ไป นี่ นี่ ใส่นี่ นี่ ต้นนี่ วางนี่ นั่นล่ะ บ่มีขี้ดินหม่องสิขุด มีแต่อันนั้นปูนเนาะ ก็ได้ว่าเขาเอาเศษที่ว่าเขาทุบเขามาถิ่มปะไว้นี่เนาะ เขาคูนบ้านเขาขึ้นเนาะ อันนั้นฮากบักยม แล้วมันเอาไปบ่มาได้ ก็ขุดออกมาพี้ติ ขุดออกมาหาเจ้าของสิ ให้มันบิด นั่นแหละ มันก็เกี่ยวเวียนไปเวียนมาอยู่นี่แหละ มีแต่ว่าจะเอาออกจากถุง จะกะบี้ๆ อันแกบหั่นห้อยๆ ข้างๆ มัน บ่ได้เด้อ มันจั่งบ่สูงปานใด เอาคุ้ม เอาขี้แกบลงน้ำ มันกว่าขุดจิหล่อเนาะ แถวบ้านเฮาไปขุดจิหล่อเนาะ แต่ว่ายามนี่ก็มีอยู่ได๋ จิหล่อค่ะ จักหน่อยไก่อันอิหยัง เดือน 5 มันก็ใหญ่ พอ ยามเข้าใหม่นี่ก็วิดเนาะ มันก็ปี เสียมอันนี้จะเอามาแต่ไส เสียมปลา ฮะ เสียมปลามูล โอ้ย มันออกบ่ออกดอก มันก้อนใหญ่พี้ สะเนื่อนฮอดพี้ อันใดฝังลงโลด โอ้ ไปงัดแนวนั้นมีแต่เสียมได้สิหัก ไปๆ พอก่อนนั่น เอามาใส่โลดฮะ โอ้ย เจ้าก็ได้ มันก็บ่บิดอันนั้นน่ะเนาะ เดี๋ยวหามันสิลงจะได้สิ พี้เด้ สะเนื่อนฮอดพี้ โอ้ย นี่เด้อ สะเนื่อนมันอยู่ข้าง ฮากบักยม อันนั้นยังบ่ทันตายปานใดอยู่ บ่ เดี๋ยวเสียมตัวนี้มันไปทางใหม่เด้อ ก็ยังคงเจ้างัด มันก็เอ็น งัดหินมันก็หักโลดแล้ว บางๆ นี่นะ คือสิออก บ่ออกดอก มันพี้ สะเนื่อนฮอดพี้ สนอยู่พี้ ใส่เลย ฮากมันก็บ่ค่อยลงแล้วเนาะ มันคาหินดอก ก็ยังว่าเอาอันนั้นแกบออกจักหน่อย ทางก้นมันสูงโพด มันก็ติดคือเก่า มันมีฮากอยู่แล้ว เอาพี่น้อง พ้อกันคลิปหน้าเด้อจ้า ปลูกยังบ่แล้วอยู่ คนเสืองก็ได้